그렇습니다. 대기요. 김대기라고 불러요. 한켠의 자리 잡은 가수. 머리도 말리고. 예, 아니라고. 이게 화장도 수정하고. 네, 오늘따라 조금 더 깜찍한 것 같아요, 슈가 씨. 응. 어릴 적 집안에 있어. 한켠의 자리 잡은 갈색 비결. 오, 야. 그때 기억해. 내 사랑 내 기억해. 훨씬 더 컸던 갈색 비에나 그게 나를 처음에 가수가 사랑이 처음에 가수가 되어야지. 네, 그렇습니다. 저는 래퍼예요. I feel so nice, man. I feel so nice. 그저 생각한 대로 가는 더욱만 그때 너의 음영을 모습에 바람을 기만해도 좋았던 것 같아. 그때 기억해. 이거 못 쓴다. 못생기게 났다. 키가 너의 키보다 더 커졌던 그때 그토록 동경했던 널 등하지 않아 외국 갔던 것만 위에 먼지가 쌓여가며 망치던 너의 모습 그때도 몰랐었지. 너의 의미 내가 어디 있던 넌 항상 그 자리 지켰으니 그런데 그게 맞아. 만났던 그때가 생각나 어느새부터 그버렸네 니가 우리 관계 마침 별짓지만 절대 내게 미안하지만 어떤 형태로도 날 다시 만나게 될 거야. 그때 반갑게 다시 맞아줘. 그때 기억해 까맣게 잊고 있었던 널 다시 마주했던데 14살 무렵 어색도 잠시 다시 널 어루만 졌지. 긴 시간 떠나 있어도 절대 거부감 없이 널 받아줬던 너 위대추 얼마든 새벽을 지나서 둘이서 하루하는 아침 영원히 너는 나의 손을 놓지 마. 나도 다시 널 놓지 않을 테니까. 일어났다. 그때 기억해 나의 소화의 마지막 우리 함께 태웠던 너 그래 한 치약도 빼지 않던 그때 포기하고 싶던 그때마다 곁에서 난 말했지. 이 새끼야 너는 진짜 할 수 있다고. 그래 그때 기억해 기시고 방황했었던 절망의 깊은 수렁이 아쉽던 그때 내가 널 밀어내고 널 만나고 원망했던 난 꼬꼬같이 내 곁을 지켰지. 말안 해도 그러니 절대 너는 내 손을 놓지 마. 그래서 내가 널 놓지 않을 테니까 나의 가슴을 너무 이상해라도 지켜봐 너의 가슴 그냥 보이려라. 자기 혐오와 다시 널로 와버린 우정 덕분에 이미 민연기는 죽었어. 죽음의 주관과 비교하는데 나의 일상이 돼버린 지연에 정신 깔쳐 옮간다. 부모님이 연락 같이 상담을 받았지. 부모님과 날 잘 모르 나 자신도 날 잘 모르. 그렇다면 누가 알까 친구 아닙니다. 그 누구도 날 잘 몰라. 선생님이 내게 물었어. 내게 물었어. 좁이냐고 이냐고 주저 없이 나는 말했어. 그런 적 있다고 말처럼 많은 말 I don't give a shit I don't give a fuck 다 말들 전부 다 날 간 날 숨기려 하는 말 지우고픈 그때 그래 기억조차 나지 않는